రైట్. బ్రేకింగ్ న్యూస్ చూస్తున్నాం. అక్రమ దగ్గుమందు వ్యాపారం కేసులో ఈడీ 3 రాష్ట్రాల్లో 25 చోట్ల దాడులు చేసింది. కిడిన్ కలిపిన దగ్గుమందు రాకెట్ కు సంబంధించిన కేసులో ప్రధాన నిందితుడు శుభం జైస్వాల్, ఆయన చార్టెడ్ అకౌంటెంట్ విష్ణు అగర్వాల్ సస్పెండ్ అయి అరెస్ట్ అయిన పోలీస్ కానిస్టేబుల్ అలోక్ ప్రతాప్ సింగ్, అమిత్ సింగ్, విశాల్ సింగ్ కు సంబంధం ఉన్న లొకేషన్లలో శోధనలు చేశారు. ఇక లక్నోలోని కంపెనీ కార్యాలయంలో దాదాపు 50,000 సిరప్ బాటిళ్లను స్వాధీనం చేసుకున్నారు. అక్రమ దగ్గుమందు వ్యాపారంలో మనీ లాండరింగ్ జరిగిందనే ఆరోపణలతో ఈ తనిఖీలు చేస్తున్నారు.